ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบางอ่อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถังเช่าของแท้จากทิเบต เห็ดหลินจือ ส้มสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ ทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช และ ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด เทคโนโลยีธุรกิจดิจิทัล การบัญชี การตลาด โลจิสติกส์ การท่องเที่ยว การโรงแรม อาหารและโภชนาการ ช่างยนต์ ช่างไฟฟ้า อิเล็กทรอนิกส์ สถาปัตยกรรม การจัดการบริการสถานพยาบาล และการจัดการธุรกิจค้าปลีก วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ อาคาร สถานที่ บุคลากร พร้อม สื่ออุปกรณ์การเรียนการสอนทันสมัย มีหอพักให้ มีรถรับส่ง มีกองทุนกู้ยืม คนดี คนเก่ง มีทุนให้ มีเรียน รด. ปี 1 ถึงปี 5 ฝึกงาน มีรายได้ จบแล้วมีงานทำ รับผู้จบ ม.3 หรือเทียบเท่า เรียนต่อ ปวช จบ ม.6 หรือเทียบเท่า หรือจบ ม.7 จาก สปป ลาว เรียนต่อ ปวส คิดจะเรียนต่อสายอาชีพ ได้เงิน ได้วุฒิ มีงานทำ ต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สอบถามได้ ดร.รัชนี ดร.คำนึง เลื่อนแก้ว 091 863 0359 085 598 3107 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องคราน ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจ้างป่า นั่งสงลง หลับบ่ลงกระวนกระวาย อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินหน่อย อย่าคอยวาสนา สุขสบายมัน เสมอมันคือเก่าครับ เอาประตูถามพ่อสนอง ฮะ ยังไม่เห็นมา อ๋อ แป๊บเดียว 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 เดี๋ยวแป๊บเดียว โอเค โอเคครับ นี่ครับพี่น้องมาถาม ถามนั่น ถามนี่ ถามหลายอย่างครับ เพราะฉะนั้นมื้อนี้ต้องขออภัยพี่น้องหลายๆ สดๆ แล้วครับ อยู่ทางดอนป่าเปื่อย ได้ฮู้จักนำกัน ได้ทราบนำกันครับ ท่ามกลางอุณหภูมิเช้านี้ 24 องศา ลูกกะลานั่งเว้านั่งจาอยู่ทาง ดอนป่าเปื่อยครับ ลานธรรมดอนป่าเปื่อย ลานธรรมหลวงพ่อพระใส หลวงพ่อองค์เตอครับ เอาละครับ เป็นจั่งใดก็อย่าก็ตาม มีเสียงสอดแทรกเล็ดลอด นี่คือบรรยากาศสดๆ ทาง 96.5 เช้ามื้อนี้ครับ พิเศษ จัดรายการภาคพิเศษอยู่ทางดอนป่าเปื่อยครับ ท่ามกลางอุณหภูมิ 24 องศา 24 องศาเซลเซียส เวียงจันทน์ก็ 24 องศาคือกัน ต้องขอบคุณพี่น้องทางเวียงจันทน์เด้อ ท้าวเฮืองแม่สินครับ ท้าวเฮืองแม่สินเจ้าของปลาแดกแซ่บ เพิ่นได้ร่วมบริจาคทำบุญครับ ทานน้ำได้เป็นเศรษฐี ทานน้ำได้เป็นเศรษฐี มื้อนี้ 10 โหลนำกันครับ มาจากเวียงจันทน์ น้ำข้ามมาจาก ข้ามสะพานมาฮอดดอนป่าเปื่อยเรียบร้อย 10 โหล ต้องอนุโมทนาสาธุกับท้าวเฮืองแม่สิน ทางตลาดสวนม่อนครับ ขอบบุญขอบคุณอีกเทื่อหนึ่ง ท่ามกลางอุณหภูมิส่ำกัน 24 องศาคือกัน 24 องศาเซลเซียสครับ นี่คือสภาพดินฟ้าอากาศทางบ้านเฮาครับ นอกจากนั้นไปเบิ่งทางผาตากเสือจักหน่อย มื้อนี้ 7 โมงเช้าจะตัดเข้ารายการฟังข่าวตามปกติจากแห่งประเทศไทย ลูกหลานเตรียมงานทางดอนป่าเปื่อยครับ ทางผาตากเสือก็ 24 องศาเซลเซียสคือกัน ผาตากเสือครับ เวียงจันทน์ ศรีเชียงใหม่ ผาตากเสือ 24 องศา ไปทางภูเรือครับ ภูเรือเป็นไง ภูเรือเย็นกว่าบ้านเฮา 1 องศาครับ 23 องศา 23 องศาเซลเซียส นี่คือทางภูเรือจังหวัดเลยครับ เช้ามื้อนี้ อุณหภูมิแตกต่างกัน เอาละครับ เป็นได้กะยากะตามครับ ลูกคณะเฝ้ามานั่งเว้านั่งจาทางดอนป่าเปื่อยคือเก่าครับ ประจำเช้าวันที่ 9 เดือนเมษายน พุทธศักราช 2569 ตรงกับวันพฤหัสบดีแรม 7 ค่ำ เดือน 5 ปีมะเส็ง ตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดี มื้อนี้บอกว่าจั่งใดครับ มื้อนี้ 7 ค่ำครับ แรม 7 ค่ำ เดือน 5 ปีมะเส็ง วันที่ 9 วันที่ 9 เมษา นี่พ่อแม่ครูบาอาจารย์ตำรับตำราบอกไว้ว่าจั่งซี้ วันที่ 9 เมษา มื้อนี้ครับ 9 เมษา ทำการมงคลทุกอย่างดีเลิศประเสริฐศรี มื้อนี้มหาสิทธิโชค อ้าว อย่าลืมมาทำบุญตักบาตรทางดอนป่าเปื่อยนำกัน แต่ว่าหลานชายหลานสาวคลอดมาเมื่อคืนลืมตาเบิ่งโลกเป็นจั่งใดครับ อาจารย์พินโยเอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียนบวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อแม่ใหญ่เด้อ ดวงวาสนาของหลานชายบักคำน้อยครับ ใหญ่ขึ้นมาจะเป็นคนใจกว้างใจขวาง มีสติปัญญาดี ฉลาดหลักแหลม แล้วก็ปราดเปรียว มักเรียนหนังสือ ใฝ่หาความรู้ จิตใจดี มักทำบุญทำการกุศล หลานชายผู้นี้จะไปเจริญยังบ้านอื่นเมืองไกล ห่างจากแดนเกิด บ่ได้อยู่บ้านเจ้าของ บ่ได้อยู่เฮือนเจ้าของ อายุหลายขึ้นจะเป็นคนดี มีทรัพย์มาก ฐานะมั่นคง เป็นคนน่าเชื่อถือยิ่งนักแล นั่นคือดวงวาสนาของหลานชายหลานสาวครับ ว่าจั่งใด ดวงวาสนาของหลานสาวมื้อนี้ครับ คลอดมาเมื่อคืนตั้งแต่ 6 ทุ่ม 1 นาที ใหญ่ขึ้นมาจะเป็นคนรูปร่างหน้าตาดี ใจดีอ่อนหวาน เฉลียวฉลาด มักเรียนหนังสือครับ มีไหวพริบปฏิภาณดี มักทำคุณกับคนอื่น หมู่หลายเพื่อนหลาย มีผู้มีความเมตตาเกื้อหนุน มีชื่อมีเสียง หลักฐานมั่นคง มักเฮ็ดงานที่ใช้สมองและสติปัญญา อนาคตแจ่มใสยิ่งนักแล นั่นคือหลานสาวหลานชายครับ ที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแข็งๆ กะโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข้อยที่เกิดวันพฤหัสครับ ผู้ใดเกิดวันพฤหัสยกมือขึ้นจักหน่อย สัญญาณแทรกเข้ามาครับ เสียงเพลงจากทางดอนป่าเปื่อย กำลังเตรียมงาน กำลังเตรียมงานต้อนรับพี่น้อง ทุกสารทิศกำลังไหลมาตักบาตรดอนป่าเปื่อย เช้ามื้อนี้เชิญชวนเบิดสู่คน เอาละครับ เชิญชวนพี่น้องเกิดวันพฤหัสพร้อม คนเกิดวันพฤหัสมื้อนี้ ดวงวาสนาอาจารย์พินโย ได้ทำนายทายทักบอกไว้ว่าจั่งซี้เด้อ มื้อนี้ครับ คนเกิดวันพฤหัส การจัดการเรื่องทรัพย์สินเงินทองควรรอบคอบ การบริหารจัดการทางด้านการเงินที่ดี เฮ็ดให้มีเงินทองหลายขึ้น มีโอกาสได้ซ่อยเหลือบุคคลอื่นบ้างจักหน่อย บ่ควรให้ผู้ใดกู้ยืมเงินโดยบ่มีหลักประกันมั่นคงครับ เพราะฉะนั้นช่วงเศรษฐกิจภาวะแบบนี้ อย่าฟ้าวให้คนยืมเงิน ถ้าบ่มีหลักประกันที่มั่นคง ยืมได้ปานขอได้ครับ การใช้จ่ายควรประหยัด และเก็บออมไว้บ้าง มีโอกาสได้ซ่อยเหลือบุคคลอื่นบ้าง บ่ควรให้ผู้ใดกู้ยืมเงินโดยบ่มีหลักประกันที่มั่นคง การใช้จ่ายควรประหยัดและเก็บออมไว้บ้าง มีการพาคนเจ้าของฮักไปท่องเที่ยวพักผ่อน แล้วก็มีการให้สิ่งของที่มีค่าแก่กัน จะได้รับของฝากของขวัญ มีการคบหาสมาคมกับคนดี มีความรู้ยิ่งนักแลครับ นั่นคือดวงวาสนาคนเกิดวันพฤหัส อาจารย์ภิญโญบอกไว้ ลูกเขยหล้าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูลกินง่ายครับ วันนี้ในอดีตกับคลินิกนายแพทย์จามิกร คุณหมอดอนใจดี มื้อนี้วันพฤหัสเปิดคลินิกตามปกติ ได้ยินแล้วก็บอกต่อๆ กันไป วันนี้ในอดีตครับ ย้อนไปเมื่อวันที่ 9 เมษาครับ 9 เมษายน พุทธศักราช 2480 วันนี้ในอดีตกรมทหารอากาศ กรมทหารอากาศยกฐานะเป็นกองทัพอากาศครับ จากกรมทหารอากาศมื้อนี้ยกฐานะเป็นกองทัพอากาศ ประเทศไทยมีสามกองทัพ กองทัพเรือ กองทัพบก กองทัพอากาศ มื้อนี้เปลี่ยนชื่อใหม่เป็นจากกรมทหารอากาศเป็นกองทัพอากาศ 9 เมษายนตั้งแต่ปี 2480 นี่คือคำว่ากองทัพอากาศ เอามาเว้าสู่กันฟัง ขึ้นอยู่กับกระทรวงกลาโหมครับ ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่น แต่ว่ามื้อนี้ปัจจุบัน ปัจจุบันพี่น้องอย่าลืมออกจากเฮือนจากบ้านตั้งแต่เช้าครับ เดินทางมาเดี๋ยวนี้ก็ทันมาตักบาตรอยู่เทิงสะพานดอนป่าเปื่อยนำกัน มาร่วมกันสร้างประวัติศาสตร์นำกัน ได้บุญได้กุศล บรรพบุรุษ เช้ามื้อนี้ครับ บรรพบุรุษมาตุ้มโฮมอยู่ทางดอนป่าเปื่อยเต็มเอิงเติง ถ้าพี่น้องกันอยู่ ถ้าลูกถ้าหลานจะมาเฮ็ดบุญศีลทานครับ ให้ส่งไปหาบรรพบุรุษ เพิ่นจะได้รับอย่างมีความสุข มื้อนี้อยู่ทางดอนป่าเปื่อย มื้อแลงเบิ่งหนังนำกัน แจ้งให้ทราบ แล้วก็มื้อนี้ทางหาดทรายทองบ้านหัวทรายครับ หาดทรายทองบ้านหัวทรายเพิ่นจะมาเปิด ท่านผู้ว่าจะมาเปิดหาดทรายทองอย่างเป็นทางการ จะมีรำบวงสรวง รำบวงสรวง พิธีบวงสรวงพร้อม 9 โมงครึ่งครับ 9 โมงครึ่ง มีรำบวงสรวง มีพิธีบวงสรวง อยู่หาดทรายทองบ้านหัวทราย ท่านผู้ว่าราชการจังหวัดหนองคาย จะเดินทางมาเปิดอย่างเป็นทางการ 9 โมงครึ่งมื้อนี้ อยู่หาดทรายทองบ้านหัวทราย นี่คือข่าวด่วน แจ้งกันเข้ามาครับ เอาละครับ ช่วงกำลังถ่าทุกเสียงทุกสาย ขอบบุญขอบคุณทุกหมู่บ้านทุกหอกระจายข่าว พี่น้องพลังเงียบพร้อม ลูกเขยหล้าเว้าแข่งกับสัญญาณเสียงอยู่ในดอนป่าเปื่อยครับ อยู่ลานธรรมดอนป่าเปื่อย ขออนุญาตเดินทางต่อ มื้อนี้จะออกรายการ 7 โมงเช้าครับ 7 โมงเช้า ประมาณนี้ เพราะว่าต้องไปเตรียมงานครับ ต้อนรับแขก ต้อนรับคณะ ต้อนรับแขกที่จะมาตักบาตรนำกันอยู่ทางดอนป่าเปื่อยครับ ขออนุญาตออกรายการก่อนเวลา ฮอด 7 โมงเช้า ตัดปั๊บ ฟังข่าวจากแห่งประเทศไทยกันโลด เอาละครับ ขออนุญาตเดินทางไปสำรวจตรวจสอบหน้าหนึ่งของไทยรัฐว่าจั่งใดครับ เช้ามื้อนี้ มื้อนี้น้ำมันลดเด้อพี่น้องเอ้ย ตั้งแต่ตี 5 ครับ น้ำมันดีเซลครับ ดีเซลลดลง 2 บาท 14 สตางค์ มีผลตั้งแต่ตี 5 ถูกลง 2 บาท 14 ตังค์ครับ นี่คือน้ำมันดีเซลเช้ามื้อนี้ แจ้งให้ทราบเว้าสู่กันฟัง ไปสำรวจตรวจสอบหน้าหนึ่งของไทยรัฐ หน้าหนึ่งของไทยรัฐเช้ามื้อนี้ครับ บอกว่าจั่งซี้ หน้าหนึ่งไทยรัฐ เบรกสงคราม 2 สัปดาห์ คลายล็อกวิกฤตพลังงานครับ ลุ้นผลเจรจามากั้นอิหร่าน เบรกสงคราม 2 สัปดาห์ คลายล็อกวิกฤตพลังงาน นี่คือเกี่ยวกับหน้าหนึ่งของไทยรัฐข่าวใหญ่ นอกจากนั้นถล่มนโยบายประโยชน์ทับซ้อน เกี่ยวกับรัฐบาล เกี่ยวกับฝ่ายค้านครับ ถล่มนโยบายประโยชน์ทับซ้อน เพิ่นว่าประมาณนั้น พ้อพิรุธกักตุนน้ำมัน ผลตรวจสี่คลังครับ สี่คลังน้ำมัน พ้อพิรุธกักตุนน้ำมัน ผลตรวจสี่คลังน้ำมัน เป็นข่าวขึ้นหน้าหนึ่งของไทยรัฐ นอกจากนั้นอัยการสูงสุดสั่งฟ้อง ส.ส.ชนพัฒน์ จับเมีย กต.ตร. ครับ แสนสุข นี่ก็เป็นข่าวขึ้นหน้าหนึ่งของไทยรัฐ มาด่วนไทยรัฐครับ ด่วนไทยรัฐว่าจั่งใดแน่ ด่วนไทยรัฐเข้ามาครับ เช้ามื้อนี้ด่วนไทยรัฐว่าจั่งซี้ ทางจังหวัดชัยภูมิ ชัยภูมิเปิดงานเทศกาลท่องเที่ยวทุ่งบัวแดง บึงละหาร ชัยภูมิก็มีทุ่งบัวแดงคือกันทางบึงละหารครับ กระตุ้นการท่องเที่ยว ดีใจนำพี่น้องทางจังหวัดชัยภูมิก็มีทุ่งบัวแดงคือกัน หนองบัวแดงครับ นอกจากนั้น กปน. ประกาศราคาน้ำมันดีเซลลดทุกปั๊ม ลดทุกปั๊มในประเทศไทย ดีเซลครับ 2 บาท 14 สตางค์ มีผลตั้งแต่มื้อนี้ตี 5 เป็นต้นมาครับ ถืกลง 2 บาท 14 ตังค์ พี่น้อง นี่คือด่วนของไทยรัฐ นอกจากนั้นเปิดเส้นทางเลี่ยงรถติดสงกรานต์ 2569 สายเหนืออีสานใต้ตะวันออกเป็นข่าว ไฟลามบ่หยุดเชียงใหม่ครับ ประกาศเพิ่มอีกสามอำเภอ พื้นที่ภัยพิบัติไฟป่า นี่ก็อีกกรอบหนึ่งข่าวหนึ่งครับ น้ำมันลิตรละเคิ่งร้อย กระทบพี่น้องทางประมงครับ ต้องออกเรือมื้อเว้นมื้อ ไปหาปลามื้อเว้นมื้อ ออกซุมื้อบ่ได้ขาดทุนครับ เพราะว่าน้ำมันแพงเสียเหลือเกิน สวนสัตว์เมืองขอนแก่นบ้านเฮา เมืองดอกคูนเสียงแคนสวนสัตว์ ปึ้มสมาชิกใหม่ ลูกฮิปโปแคระ เป็นน้องของหมูด้วง หลานหมูเด้งครับ นั่นคือ ทุกทิศทั่วไทยจากไทยรัฐ จากไทยรัฐไปยามถ้ำเบิ่งจักหน่อยครับ ถ้ำว่าจั่งใดถ้ำ ไปทางถ้ำนโยบายต่างประเทศครับ ถ้ำว่าจั่งใดแน่ ต่างประเทศของถ้ำครับ กองทัพอิหร่านยืนยันการสัญจรผ่านฮอร์มุซหยุดลงหลังอิสราเอลถล่มเลบานอนครับ นี่คือเกี่ยวกับทางต่างประเทศทางอเมริกา นอกจากนั้นตายแล้ว 182 ศพ อิสราเอลถล่มเลบานอนครั้งใหญ่ เจ็บอีก 890 รายครับ บาดเจ็บ โอ้โหครับ ทางอิสราเอลพี่น้อง ถล่มเลบานอนครั้งใหญ่ หมุนเอเล่ อิหร่านลั่นสหรัฐต้องเลือกระหว่างการหยุดยิง หรือเฮ็ดสงครามต่อผ่านอิสราเอลครับ จะเอาจั่งใด จะตกลงว่าจั่งใด ไปว่ากัน นอกจากนั้นรองประธานาธิบดีอเมริกาจะเป็นผู้นำการเจรจากับอิหร่านที่ปากีสถานสุดสัปดาห์นี้ครับ นี่ทางทีมงาน อบต.บ้านหม้อกำลังมาจัดโต๊ะจัดเก้าอี้ต้อนรับพ่อแม่ครูบาอาจารย์ครับ ต้อนรับพ่อแม่ครูบาอาจารย์ ต้อนรับพ่อแม่ครูบาอาจารย์ครับ 16 รูป 16 ที่นั่ง ทาง อบต.บ้านหม้อครับ นี่จัดแถว จัดแถวครับ พ่อแม่ครูบาอาจารย์เพิ่นจะนั่งพักผ่อนก่อนจะบิณฑบาต นี่ทางดอนป่าเปื่อยเดี๋ยวนี้ครับ กำลังคึกคักพี่น้อง เอาหลั่งไหลกันเข้ามาครับ แต่ละหม่องแต่ละบ่อน แต่ละหม่องแต่ละบ่อน จากไทยรัฐยกย้ายไปทางหน้าหนึ่งของเดลินิวส์เช้ามื้อนี้ซะก่อนครับ เดลินิวส์หน้าหนึ่ง ว่าจั่งใดจากไทยรัฐ เพราะว่ามื้อนี้ต้องขออนุญาตพิเศษออกรายการก่อน ประมาณ 7 โมงเช้าครับ ประมาณ 7 โมงเช้าออกรายการก่อน กับกาโน่ ฟอกสบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก 3 กกดาบ 500 แบบแคปซูลกินง่าย ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ คลินิกนายแพทย์จามิกร คุณหมอดอดใจดี นอกจากนั้นน้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุงครับ แซ่บทุกหม่องทุกบ่อน กำลังเดินทางไปทุกตรอกซอกฮอมทั้งเวียงจันทน์ ผู้ใดก็ถามหา ผู้ใดก็ถามหา น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุงครับ แม่นยาสีฟันกับหมอจุฬา กาแฟดอกเตอร์เจ ฮ้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวงเวียงจันทน์ครับ พี่น้องฮู้จักดีปานหยังล่ะ มื้อนี้วันพฤหัส คุณหมอดอนใจดีเปิดคลินิกตามปกติ เอาละครับ ไปสำรวจตรวจสอบจากหน้าหนึ่งของเดลินิวส์เช้ามื้อนี้ครับ แฉพิรุธซุก 24 ล้านลิตร ตำรวจดีเอสไอบุกตะลุยโรงกลั่นน้ำมันครับ บอกว่าเก็งกำไร เก็บไว้เก็งกำไร แกะฮอยรถบรรทุกหมื่นคันครับ กบน. เคาะดีเซลลดมื้อนี้ เช้ามื้อนี้ตี 5 มีผลตี 5 2 บาท 14 สตางค์ นอกจากนั้นชงเชือด พรรคประชาชนปมฮ้อนสเปกเตอร์ อนุทินเร่งแบ่งงานให้เจ็ดรองนายกเบิ่งแยงครับ นอกจากนั้นอีกกรณีชาวอิหร่านฉลองหยุดยิง 2 สัปดาห์ เรือน้ำดิบลำแรก ผ่าฮอร์มุซถึงท่าไทยครับ เรือน้ำมันดิบบ่นี่เนาะ เรือน้ำมันดิบลำแรก ผ่านฮอร์มุซถึงท่าไทย ว่าจั่งซั้น อัยการสูงสุดชี้ขาดสั่งฟ้องชนนพัฒน์ ฟอกเงินพนัน เจ้าหน้าที่พาส่งศาลตามสำนวนคดี นี่คือข่าวใหญ่ ขึ้นหน้าหนึ่งเดลินิวส์เทเลอร์ ว่าจั่งซั้นครับ เอามาเว้าสู่กันฟัง นอกจากนั้นก็กรอบรองกรอบย่อยครับ ยังอีกหลายกรอบหลายข่าว ผู้ว่าจังหวัดเชียงใหม่สกัดพีเอ็ม 2.5 เผาป่าใน 25 อำเภอ ผู้ใดบอกบ่ฟังครับ ผู้ใดบอกบ่ฟัง ฟันบ่เลี้ยง สภาตั้ง 19 กรรมาธิการลุย นี่คือเกี่ยวกับหน้าหนึ่งของไทยรัฐเดลินิวส์ครับ ที่น่าสนใจเช้ามื้อนี้ว่าจั่งซั้น แต่ว่า ด้วยความปรารถนาดี เช้ามื้อนี้ลูกหลานจะออกรายการประมาณ 7 โมงเช้าครับ พาพี่น้องไปเอาบุญนำกันซะก่อน ไปเอาบุญนำกัน มื้อนี้คลินิกนายแพทย์จามิกรวันพฤหัส เฮ็ดบุญ นายแพทย์จามิกรคลินิก นายแพทย์จามิกร คุณหมอดอนใจดี มื้อนี้ครับ เปิดคลินิกตามปกติ จองคิวได้ 083 676 9581 083 676 9581 ครับ 083 676 9581 เพราะว่าสัญญาณเสียงดังมาทางลานธรรมครับ ดังกระหึ่มอาจจะเล็ดลอดไป ต้องขออภัยพี่น้องหลายๆ แล้วก็ไปเอาบุญนำกันครับ ไปเอาบุญนำกันมื้อวันที่ 12 เมษายน พาพี่น้องไปทางวัดป่าหนองแวงแสงเพชร ขอเชิญร่วมทำบุญผ้าป่าสามัคคี และก็ห่มผ้าพระธาตุเจดีย์พร้อมสรงน้ำพระธาตุเจดีย์ 12 เมษา 7 โมงครึ่ง ใส่บาตรตักบาตรยามมื้อเช้า แล้วก็ทอดผ้าป่าพร้อม อยู่ทางวัดป่าหนองแวงแสงเพชร เพิ่นจะมีโรงทาน ต้องขอบคุณโรงทานทางทบ. แล้วก็มีฟ้อนพร้อม มีขบวนฟ้อนพร้อม มีโรงทานจากทบ.มาร่วมทำบุญทางวัดป่าหนองแวงแสงเพชร อนุโมทนาสาธุบุญ แม่ปวีน้ำดื่มนาโน แจ้งกันเข้ามาครับ แล้วต้องขอบคุณไปทางอนุโมทนาสาธุกับท้าวเฮืองแม่ศิลป์ ตลาดสวนม่อน ร่วมบริจาคน้ำดื่ม 10 โหลครับ 10 โหล 10 แพ็ค มาทางดอนป่าเปื่อยเช้ามื้อนี้ อนุโมทนาสาธุอีกรอบหนึ่ง นอกจากนั้นครับ วันที่ 10 วันที่ 10 11 ไปเอาบุญนำกันทอดผ้าป่าอยู่ทางวัดป่าภูกระแต วัดท่านพระอาจารย์บัวเรียนครับ วัดท่านพระอาจารย์บัวเรียน 10 ตั้ง 11 ทอด วัดป่าภูกระแตผ้าป่าครับ นอกจากนั้นวันที่ 15 วันที่ 25 ครับ 25 เมษา ก่อนจะฮอด 25 ไปทอดผ้าป่านำกันวัดหลวงพ่อบาทเดียว 11 ตั้ง 12 ทอด ทางวัดป่าอุดมคงคานิมิตร วัดหลวงพ่อบาทเดียวครับ 11 ตั้ง 12 ทอด ได้ยินแล้วก็บอกต่อๆกันไป 25 เมษา ไปเอาบุญนำกันทางวัดผาตากเสื้อ 25 เมษาครับ งานยกเสาฟ้าวิหาร 7 โมงกว่าบิณฑบาตภายในวัด 9 โมง 19 นาที ร่วมพิธียกเสาฟ้าวิหาร วัดผาตากเสื้อ หลังงามหลังใหญ่ มูลค่าก่อสร้าง 50 กว่าล้านบาท นั่นคือทางวัดผาตากเสื้อ 25 เมษาพ้อกัน ไปตั้งโรงทานไปเฮ็ดบุญนำกัน อนุโมทนาสาธุครับ ได้บุญได้กุศล นอกจากนั้นมื้อนี้พี่น้องมาเฮ็ดบุญมาตักบาตรทางสะพานดอนป่าเปื่อย จะได้บูชาเหรียญหลวงปู่บุญหนัก ขันติโก ร่วมลุ้นรางวัลจักรยานสามคันพร้อมอีกต่างหาก สอยดาวครับ สอยดาวการกุศล ได้จักรยานกลับบ้านสามคนสามคันมื้อนี้ อยู่ดอนป่าเปื่อยครับ ผู้ใดจะโชคจะหมาน เอาให้หมานนำกันเบิดสุคนก็แล้วกัน ดวงดีวาสนาส่งได้ขี่จักรยานกลับบ้าน มาตักบาตรดอนป่าเปื่อยเช้ามื้อนี้ครับ แต่ว่าอย่าลืมสำหรับคนสวนยาง คนสวนยาง นาโนพัทบิ๊กซันครับ ยาทาหน้ายางสูตรสองพลัง พี่น้องฮู้จักดีปานหยัง ราคายางแพงขึ้นครับ เช้ามื้อนี้แพงขึ้นสูงขึ้น น้ำยางบ่ไหล ไหลบ่คัก ใส่นาโนพัทบิ๊กซันครับ ร้านแต้การเกษตร แต้เอี่ยมเฮง เป็นตัวแทนจำหน่าย เพิ่นเป็นตัวแทนจำหน่ายร้านดาวแดงการเกษตร ทางบ้านป่าสักเหนือ ทางมาทางดอนป่าเปื่อยบ้านหม้อ เป็นตัวแทนจำหน่าย นอกจากนั้นร้านสังคมการเกษตรอำเภอบ้านผือ ร้านวิลิตยางพาราอำเภอบ้านผือ เป็นตัวแทนจำหน่าย นาโนพัทบิ๊กซันใส่ดีแล้ว บอกต่อๆกันไป ราคายางกำลังดี ได้น้ำหนักขายได้ราคา ดีใจกับพี่น้องคนสวนยาง ที่หันมาใส่นาโนพัทบิ๊กซัน ยาทาหน้ายางสูตรสองพลังครับ เฮ็ดให้น้ำยางออกหลาย ออกหลายมีด น้ำยางน้ำหนักดี หน้ายางบ่ตายบ่ดำพร้อมอีกต่างหาก ใส่นาโนพัทบิ๊กซัน ได้ยินแล้วก็บอกต่อๆกันไป ลูกหลานจบ ม.3 จบ ม.6 เรียนต่อไกลบ้าน ประหยัดค่าใช้จ่าย อย่าลืม วิทยาลัยเทคโนโลยีวิชาชีพ ทบ. ดอกเตอร์คำนึง ดอกเตอร์ราชินี รับประกันคุณภาพ รับบ่อั้นอีกต่างหาก ปี 2569 ปีการศึกษาครับ อย่าลืมบอกต่อๆกันไป เรียนไกลบ้านประหยัดค่าใช้จ่าย ยุคน้ำมันแพง ต้องไปเรียนวิทยาลัยเทคโนโลยีวิชาชีพ ทบ. สำหรับน้ำปลาร้า น้ำปลาแดก แซ่บนัว ครัวยิ้มพุงทางเวียงจันทน์ พี่น้องโทรเบอร์นี้ครับ 55202820 55202820 ได้ยินแล้วก็บอกต่อๆกันไป รายชื่อพี่น้องมาร่วมทำบุญครับ ต้องขอบคุณทาง อบต. บ้านหม้อ นายกชนะชน ใจขาน ให้ทีมงาน พนักงานทีมงานมาซอยงานดอนป่าเปื่อยตลอดครับช่วงนี้ มาซอยงานดอนป่าเปื่อยตลอด แต่ว่าอยากพักอยากผ่อนเด้อ อยากพาลูกพาหลานไปอาบน้ำ อย่าลืมไปสวนอาหารครบวงจรครับ สวนอาหารครบวงจร ออนซอนบ้านคาเฟ่ ของเจ๊ลักกี้ หรือว่าคุณยายพันธุ์อีสานบ้านทุ่ง อยู่ทางบ้านโคกหนองแวงครับ สวนอาหารครบวงจร ออนซอนบ้านคาเฟ่ มีสไลเดอร์น้ำให้ลูกให้หลานได้เล่นพร้อม พ่อแม่นั่งกินข้าว ฉลองตำแหน่ง ฉลองวันเกิด ลูกหลานเล่นน้ำท่าก็ว่ากันไป มีสไลเดอร์น้ำให้ลูกให้หลานเล่นฟรี เปิด 10 โมงเช้าฮอด 1 ทุ่มซุมื้อ สวนอาหารครบวงจร ออนซอนบ้านคาเฟ่ สำรองโต๊ะล่วงหน้า บรรยากาศดี ทำเลสวย 082 457 1145 082 457 1145 ครับ สำหรับอยากได้เนื้อไปลาบไปก้อย อย่าลืมอูดเนื้อสด อูดเนื้อสด ทางโค้งบ้านพันพร้าว 095 329 5764 095 329 5764 ต้องขอบคุณไอ้เสียงหมอก ไอ้เสียงหมอกทั้งบ้านขุมคำพร้อมลูกพร้อมหลานครับ ไปใช้บริการแอร์บ้าน เราไปเอาอยู่ไส ไปเอาอยู่ร้านเจ๊เต่า เบ้า เจ๊เต่าบริการดีขนาดว่าซั่นว่า ถ้าบอกว่ามาจากทางรายการเอิ้นให้ลุกปลุกให้ตื่น เจ๊เต่าบริการเป็นเยี่ยม แถมอย่างเดียว แถมดับเบิลแถม เอาแอร์บ้านมื้อนี้ศูนย์ใหญ่แอร์บ้านทางเมืองทบอดต้องยกให้ร้านเต่าทอง 24 ของเจ๊เต่า คนกองนางใจดีใจใหญ่ใจบุญครับ ท่านพระอาจารย์โตเดินทางมาฮอดลานธรรมดอนป่าเปื่อยเรียบร้อย จากทางบ้านปากมางครับ ท่านพระอาจารย์โต พ่อแม่ครูบาอาจารย์ เพิ่นเดินทางมาฮอดดอนป่าเปื่อยเรียบร้อยเด้อพี่น้องเอ้ย ท่านพระอาจารย์โตจากวัดธาตุปากมาง บ้านปากมาง อำเภอทบอครับ เพิ่นได้มาฮอดเรียบร้อย อยู่ทาง นิมนต์ท่านพระอาจารย์โตนั่งพักผ่อนก่อนเด้อครับ นั่งพักผ่อนอยู่เก้าอี้ซะก่อนครับ นิมนต์ท่านพระอาจารย์ครับผม อันนี้นิมนต์ท่านพระอาจารย์นั่งพักผ่อนอยู่บริเวณลานธรรมซะก่อนครับ ท่านพระอาจารย์โตครับ เดินทางมาฮอดเรียบร้อยพร้อมพ่อตู้แม่ตู้พี่น้องบ้านปากมางครับ แต่ว่าอยากติดตั้งแอร์บ้านต้องร้านเต่าทอง 24 เจ๊เต่า ต้อนรับพี่น้องอยู่ตึกสีเหลืองเอกลักษณ์ของร้านเต่าทอง 24 ทางเข้าเมืองทบอ พี่น้องฮู้จักดีเป็นหยัง ด้านซ้ายมือห่างจากแยกไฟแดงละโมง 300 เมตร ติดตั้งแอร์บ้านมื้อนี้ได้ของแถมหม่องเดียว ในเมืองทบอ ในจังหวัดหนองคายต้องร้านเต่าทอง 24 เจ๊เต่าคนกองนางใจดีใจบุญพร้อมอีกต่างหาก เอาละครับ สำหรับตู้เถิง ตู้เถิง อปพร ดีเด่นครับ รับสายบ่ได้เด้อ ย้านสัญญาณขาด ต้องขออภัยตู้เถิงครับ รับสายโทรศัพท์บ่ได้ ย้านสัญญาณโทรศัพท์มีปัญหา ต้องขออภัยตู้เถิงเช้ามื้อนี้ครับ โทรศัพท์มาเบอร์นี้ เพราะว่าลูกขลาดใช้โทรศัพท์เบอร์นี้กำลังออกอากาศสดๆ ถ้าตู้เถิงเว้ากับตู้เถิงปั๊บ สัญญาณจะตัดทันที ต้องขออภัยรับบ่ได้ครับ รับบ่ได้อีหลีมื้อนี้ นี่ต้องขออภัยหลายๆ ครับ ตู้เถิง ค่อยว่ากัน มื้ออื่นค่อยว่ากันก็แล้วกัน ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่นทาง 96.5 ฝากพี่น้องไว้ เอาขออนุญาตแจ้งรายชื่อครับ รายชื่อ สำหรับรายชื่อทางพี่น้องมาร่วมทำบุญครับ บ่ว่าทางผู้ใหญ่ใสป่าสักใต้หมู่ 4 ผู้ใหญ่ใสป่าสักใต้หมู่ 4 ร่วมทำบุญนำเป็นปัจจัย 500 บาท อนุโมทนา สาธุครับ ได้บุญได้กุศล ผู้ใหญ่ใสทางบ้านป่าสักใต้หมู่ 4 ร่วมทำบุญทางดอนป่าเปื่อยเป็นปัจจัย 500 บาท พร้อมครอบครัว ร่ำรวยโชคหมานอายุมั่นขวัญยืนเด้อผู้ใหญ่ใส ปรารถนาสิ่งใดได้สมดังมโนนึกก็แล้วกัน ขอบุญขอบคุณอีกทีหนึ่ง อนุโมทนาอีกรอบหนึ่งครับ เอาละครับ ช่วงกำลังถ่าทุกเสียงทุกสาย อาจจะออกรายการก่อน 7 โมงเช้าก็ได้ครับ ท่านพระอาจารย์โตเพิ่นมาฮอดดอนป่าเปื่อยแล้ว กำลังนั่งพักผ่อนครับ นิมนต์ท่านพระอาจารย์โตนั่งพักผ่อน อยู่ทางลานธรรมดอนป่าเปื่อยครับ พ่อแม่ครูบาอาจารย์จะเดินทางมาอยู่ลานธรรมทุกรูปครับ ทั้ง 16 รูป ท่านพระอาจารย์นัดกำลังเดินทาง ท่านพระอาจารย์ศรีกำลังเดินทางมาจากวัดถ้ำแก้ว วัดเทพนิมิตร ท่านพระอาจารย์เด็ดกำลังเดินทางมาจากวัดผาตากเสื่อ นี่ครับ แต่ละรูปแต่ละหลวงพี่หลวงพ่อ พ่อแม่ครูบาอาจารย์ ท่านพระอาจารย์บัวเรียนกำลังเดินทางมาจากวัดป่าภูกระแตครับ ขออนุญาตเดินทางต่อ อาจจะออกรายการก่อนทีมงานครับ หาหมอลำเก่าๆ เพลงเก่าๆ เตรียมไว้ก็แล้วกัน อาจจะออกรายการก่อนครับ เพราะว่าพ่อแม่ครูอาจารย์มาฮอดจะได้เป็นต้อนรับ มื้อนี้น้ำมันถูกลง 2 บาท 14 สตางค์ ดีเซลครับ ดีใจนำพี่น้อง นอกจากนั้นข่าวด่วนกันเข้ามา ลูกเรือครับ ลูกเรือที่ถูกเรือรบของอิหร่านถล่ม ลูกเรือมยุรีนารี สามคนครับ เสียชีวิตทั้งเบิด หลังหน่วยกู้ภัยของอิหร่านโอมานเข้าไป เบิ่งในตัวเรือได้ ขอแสดงความเสียใจกับครอบครัวทั้งสามครอบครัว นี่คือด่วนจากรัฐมนตรีต่างประเทศของประเทศไทยบอกว่า ลูกเรือสามคนอยู่ในเรือมายุรีนารีเสียชีวิตทั้งหมดสามศพครับ แจ้งให้ทราบนำกัน เว้าสู่กันฟัง เอาทางคุณครูธนายศักดิ์ คุณครูธนายศักดิ์คือสิเดินทางมาฮอดมาถึงแล้ว แต่ว่ารับสายบ่ได้ ต้องขออภัยน้อยหนึ่งครับ ต้องขออภัยน้อยหนึ่ง ต้องขออภัยเด้อ ทางกำลังออกอากาศสดๆ ครับ เดี๋ยวออกรายการแล้ว เดี๋ยวโทรคืนหากันแล้วกันครับ PM 2.5 เหนือ ภาคเหนือยังสาหัส เตือน 46 จังหวัด เกินค่ามาตรฐาน อำเภอปาย แม่ฮ่องสอนมากที่สุด หนาแน่นครับ PM 2.5 นอกจากนั้นระทึกเกิดเหตุไฟไหม้บ้านไม้สองชั้น ไปเที่ยวสงกรานต์ ไปเที่ยวไซกะยะ อากาศร้อนแบบนี้ พี่น้องระมัดระวังครับ ปลั๊กฟืนปลั๊กไฟ เรียบร้อยสองหลัง บ้านเดียวกัน บอกว่าสาเหตุบ่แม่นร้อนเกินไปบ่ หรือว่าไฟรั่วไฟช็อต เหตุการณ์นี้เกิดทางอำเภอบ้านแฮด จังหวัดขอนแก่นครับ มื้อวานนี้ เห็นบ่ครับ ไฟไหม้เฮือนไหม้บ้าน เบิดแนวสิเว้า เบิดแนวสิว่าครับ อย่าชะล่าใจ อย่าประมาท ไปไสกะยา ในปัจจุบัน นอกจากนั้นขับรถขับลาต้องระมัดระวังครับ ไปดงไปป่า ไปฮั้วไปสวน ย้านหมาแล่นตัดหน้า ย้านงัว ย้านช้าง ย้านควายอีตู้แล่นตัดหน้า หนุ่มตายครับ เสียชีวิต ซ้อนท้ายมอไซค์โคม่า แล่นตำกระทิง ตัดหน้า อีกจุดโดนรถเก๋งตำ โอ้โหครับ ทางเขาใหญ่ทางวังน้ำเขียว อันตรายคักพี่น้องเอ้ย ขับรถขับลาช่วงนี้เนาะ รถก็หลาย น้ำมันก็แพงครับ ราคาทองถูกขึ้นไปอีก แพงขึ้นไป 650 บาท 650 บาท ราคาทองครับ 73,300 ทองอยู่ในคอแม่ตู้ผู้ใหญ่บ้าน 1 บาทขายได้ประมาณ 70,857 บาท ราคาปาล์มแพง 7 บาทกว่า บ้านเฮา 7 บาทกว่า แต่ว่าราคากลาง 8 บาทกว่า ราคายางพาราเพิ่มขึ้นไปอีกบาท 50 ตังค์ โอ้โห แพงครับ ราคาน้ำยางแพง ราคาขี้ยางแพงครับ ดีใจกับพี่น้องคนสวนยาง อย่าลืมใส่นาโนพัทบิ๊กซันกันแล้วกัน พยากรณ์อากาศภาคอีสานครับ เอาทีมงาน หาเพลงไว้ หาหมอลำไว้ ทีมงานครับ ลูกขลาจะออกรายการก่อน เวลา 7 โมงเช้า ภาคอีสานบ้านเฮาอากาศร้อนถึงร้อนจัด อย่าขาดน้ำก็แล้วกัน อุณหภูมิสูงสุดเช้ามื้อนี้ 39 ถึง 42 องศาครับ เดินทางไปไสอย่าขาดน้ำ ต้องเติมน้ำ เติมเต็มด้วยน้ำ อย่าลืมน้ำก็แล้วกัน เอาละครับ เวลาเบิด หมดเวลา ขออนุญาตออกรายการก่อน เพราะว่าจะเตรียมงานต้อนรับแขก พี่น้องจะมาร่วมตักบาตรยามมื้อเช้า ทางสะพานดอนป่าเปื่อย เช้ามื้อนี้ ลูกขลาขออนุญาตหลายๆ ครับ ขออนุญาตบาดคำ ขออนุญาตหลายๆ ขออนุญาตออกรายการก่อน เพราะว่าเตรียมงานทางดอนป่าเปื่อยเช้ามื้อนี้ ร่ำรวยโชคหมานมาตักบาตรนำกัน แต่ละทิศแต่ละสายครับ หลั่งไหลกันเข้ามา เริ่มบิณฑบาต 7 โมงครึ่งครับ 7 โมงครึ่งยามมื้อเช้า เทิงสะพานดอนป่าเปื่อย เป็นประจำทุกปี โชคหมานร่ำรวยนำกันเบิดสุคน จะได้มาตักบาตรอยู่เทิงสะพานดอนป่าเปื่อย เช้ามื้อนี้พ่อแม่ครูบาอาจารย์เทวดาฟ้าดินจงเป็นพยาน อย่าลืม 9 โมงกว่า 9 โมงครึ่งไปเปิดหาดทรายทองอย่างเป็นทางการ ผู้ว่ามาเปิดหาดทรายทองบ้านห้วยทรายมื้อนี้ สวัสดีครับ มาสู่ขึ้น แล้วรับเอา เอ้ยเด้อละน้องเอ้ย โอ้ โอ้ยน้องเอ้ยนา โอ้ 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 โอ้ย โอ้ยละนา บัดนี้ว่า โอ้น้อง สุดสุสังละภติปัญญัง ฟังด้วยดีย่อมมีปัญญากล้า สุมศรัทธาพวกข้อยใหญ่ ผู้อยู่ไกลอยู่ใกล้ที่มาร่วมเจ้าโฮ